আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি তাআলা ওয়া বারাকাতুহু। ভাই, প্রথমে আঁই তোরে ভাই ব্যক্তিগতভাবে, তুই হন্ডিয়ার মানুষ ভাই, আঁই হইত ন, তুঁই হডিয়ার মানুষ, আঁই হইত ন, আঁই তোঁয়ারে ব্যক্তিগতভাবে প্রথমে সেলুট জানাই। যে জাগাত মাইজ্জে বর্তমান যুগত মাইজ্জে আইয়েরে, বর্তমান যুগর হতা হইদ্দি, বর্তমান যুগত মাইজ্জে আইয়েরে দেখি যে কিছু কিছু মানুষ, মানুষ যদি রোডর সাইডেদি অ্যাক্সিডেন্ট অইয়েরে যদি হাতাল মাছর ডইল্যা যদি ধরফরাইও, মানুষর হাম অদ্দে কি গরন হইতো না, প্রথমে ভিডিও গরন। মানুষর হাম অদ্দে প্রথমে ভিডিও গরন, তারফরে সোশ্যাল মিডিয়ার মাঝে আপলোড গরন, তারফরে মানুষ ইবারে লইয়েরে কি গরন, মেডিকেল নিবে, অত যদি অত আধা মরা অই যন গই ফরিবো। আধা মরা অই যাইবো গই, তো বাঁচে ন বাঁচে সন্দেহজনক। শতর মাঝে 99% আধা মরা অই যাইলে তারফরে ইবারে লইয়েরে মেডিকেল যাইবো। এই জাগাত মাঝে প্রথমত আঁই ব্যক্তিগতভাবে তারে সেলুট জানাই, কিন্তু কিল্লাই হইতারো না, এই যে ফোয়াও দেইকতে লাইগ্গুন স্ক্রিনর মাঝে, ফোয়াও বিদ্যুতর খুঁটির মাঝে ধরিয়েরে ডাইরেক্ট এনান গরি হাঁফের, অনারা ভিডিও চন, হাঁফের যে টাইমর মাঝে প্রায় মনে গরন মরি যাইবো দে, যদি কিয় আল্লাহ তাআলা যদি এই হনোভাবে যদি হনো যদি উছিলা যদি ন থাইকতো, তইলে হয়তো ফোয়াবে মরি যাইতো গই এক কথায়। এই ফোয়াবার জীবনর ঝুঁকি লইয়েরে নিজর শার্ট খুলিয়েরে, নিজর জীবনর ঝুঁকি লইয়েরে বিদ্যুতর খুঁটিত্তুন ফোয়াবারে বাঁচাই। তারে আঁই ব্যক্তিগতভাবে প্রথমে সেলুট জানাই, কারণ কিছু কিছু ভালো মানুষ আছে বিধায় আজি দুনিয়া ইয়ান বাঁচি আছে। বাস্তবতা ইয়ান কিন্তু মানি লন ফরিবো। কিছু কিছু মানুষ আজিয়ে আছে বুলি ভালো মানুষ, তাই আঁরা আজি বসবাস গরিত ফারি। নয়তো আঁরা বউত আগে দুনিয়া ধ্বংস অই যাইতো গই। তো ব্যক্তিগতভাবে তারে আঁই সেলুট জানাই, কিন্তু কিছু কিছু মাইয়াফোয়া অলর হতা হইয়ুম যাই, যারা মাইয়াফোয়া অল আছন, অনারা যেত্তে বাজারত যন, যেত্তে মার্কেটত যন, যেত্তে হনো এক্কান হাজ কারবারে যেত্তে বাজারে সাজারে যন, এত্তে অনারার উগ্গুয়া ফোন থাকে যে, আর মার্কেটর মাঝে যেইন লই হতা ডিলিং গরন যে কারণে যন, ইতারার লই রসর আলাপর মাঝে এনভাবে বইয়ুন, রসর আলাপ গইত্তে গইত্তে নিজর ফোয়াইবে হডে থাকে নিজেও হইত ন ফারন। তারফরে কি গরন, ফঅল কুত্তার ডইল্যা ফুরা মার্কেটে মার্কেটে তোয়ান। ফোয়াইবে হডে, ফোয়াইবে হডে, ফোয়াইবে হডে, হাঁদি দন বেড়াইয়েরে, হাঁদি দারে ফায়দা নাই। আগে নিজর ফোয়া হামালন শিখো, তারফর বাজারত যন শিখো। আগে ফোয়াইবেরে কেনে হামালিবে, ফোয়াইবেরে কেনে বাজার নিয়েরে সামালিবে, আগে শিখো, তারফর তুঁই বাজারত যাইয়ো। ফোয়া মানুষ গরন, ফোয়া অনর ফরদি ফোয়াইবেরে ফালি তুলি বড় গরন বউত কষ্ট। বুইজ্জো না? এনে ফোয়া অই গেই বসি এন ন। কিন্তু ফোয়াইবেরে মানুষ গরন কষ্ট। আজ এই ভাইগো যদি ন থাইকতো ফোয়াইবা আজি তইলে কি পরপারে গমন গইত্তো। আজি একজন উছিলা আছিল বিধায়, মানুষ ইবার জীবনর ঝুঁকি লই বাঁচাই বিধায়, আজি ফোয়াইবার জীবনর মুখ আবার নতুনভাবে ফিরি ফাই, হতা জীবন বাস্তবতা বুঝন পারিবো। ধন্যবাদ, বেগ্গুনে ভিডিওগান শেয়ার গরিবেন ভালো লাগলে। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। কেউ মনত ফাইলে, মনর মাঝে কষ্ট ফাইলে মাফ গরি দিবেন, পেজর মাঝে ফলো দিবেন। আসসালামু আলাইকুম।